자, 그럼 이제 Q&A 한번 진행해 보죠. Q&A 아까 질문들이 어떤 게 있었냐면은 학교 도서관하고 독서 교육을 내가 다 올려줬었나? 카페 내용을? 아, 다 올리지 않았죠. 추가 내용 추가 내용 같은 거 올려드리긴 올려드릴 거예요. 그러니까 너무 그거 고민 안 하셔도 되고요. 로드맵 두 권은 지금 있는 거 구매하시면 되고요. 로드맵 두 권은 지금 있는 거 구매하시면 되고, 로드맵 두 권 아직 개정판 안 나와요. 예, 개정판은 내년, 일단은 원교재가 개정이 돼야지 그 로드맵이 개정이 되는 거거든요. 근데 아직 원교재 개정이 안 이루어졌기 때문에 로드맵은 그렇게 고민 안 하셔도 돼요. 아직 1월 오프라인 강의 진행에 대한 학원 방침이 없어요. 아직 지금 3단계까지 나오고 있는 판이라 오프라인 개강이 온라인으로 될 수가 있습니다. 그냥 오프라인 신청하신 분들을 제가 실시간 스트리밍으로 초청을 해가지고 수업을 하는 거죠. 온라인으로 실시간 온라인 수업을 하는 거죠. 뭐 블렌디드라고 뭐 하던데 뭐 그렇게 진행을 할까 싶습니다. 그다음에 아까 있었던 질문 중에 뒤에 드릴 질문 답변 드린다 했던 게 도쿄랑 학도 로드맵은 여름방학 때 7, 8월쯤에 나올 거고요. 로드맵은요. 교재는 1, 2월 달 작업해서 3월 달에 나올 것 같아요. 오후 야간 시간 아까 말씀드렸고, 문제집은 아직 문제량이 적어서 책으로 내긴 좀 힘들고요. 아까 질문 주셨었던 분은 초수라서 막막하다 하셨던, 하루에 몇 과목씩 병행하면 괜찮은지. 무조건 병행하셔야 됩니다. 뭐 병행을 후반부에, 아니 그런 거 아니에요. 문풀하고 이론 병행 말씀하시는 거면 모르겠는데, 그 저기 공부하실 때 그 과목을요 어떻게 하는 게 좋냐면, 아까 제가 보여드렸던 요 과목들 있죠. 이거 한 과목, 이거 한 과목씩 하세요. 이게 성격이 뇌가 돌아가는 구조가 좀 달라요. 그래서 얘네들은 구조를 짜고 외워야 되고요. 얘네들은 왜 이렇게 되는지 이해를 해야 돼요. 그렇기 때문에 저는 가능하면 하루에 두 과목은 해야 된다고 좀 말씀을 드리고 싶고, 하루에 한 과목씩 돌리는 분들이 있거나 한 달에 한 과목씩 하시는 분들이 있는데, 그럼 망합니다. 예, 그럼 진짜 100% 망합니다. 한 달에 한 과목 하면 안 되고요. 하루에 두 과목 하셔야 돼요. 하루에 두 과목 하시고 사이클을 4일에 한번 돌리시도록. 이렇게 해서 1일차, 2일차, 3일차, 4일차 이런 식으로 하셔라도 예, 사이클, 그러면 이제 분량이 대충 보일 거예요. 분량이 보일 거니까. 그래서 내가 공부하고 있는 과목, 그러니까 수업 토요일 날 내가 수업을 듣고 왔어. 그럼 이제 요거에 대한 과목이 해당 진도만큼은 복습하시고, 그다음에 그거하고 성격이 반대인 과목을 같이 한번 하셔야 돼요. 그렇게 하셔야 돼요. 무조건. 안 그러면은 여러분 페이스 조절을 실패합니다. 과목 성격이 좀 다른 것들에 병행하면서 좀 더 해야 될 것 같은데, 좀 더 해야 될 건데, 이렇게 되면은 좀 더 해야 될 것 같은데 생각이 들면서 자꾸 그 과목을 붙잡게 돼요. 그 과목을 오래 붙잡을수록 늘어지고요. 여러분, 과목 하나를 오래 붙잡을수록 이 과목에 대한 내용은 내 머릿속에 들어오지만 다른 과목에 대한 내용은 잊어버린다는 생각을 하셔야 돼요. 내가 공부는 이런 거라고 여기선 얘기 안 했구나. 공부는요, 두뇌라는 스펀지에 알코올을 적시는 거예요. 그래서 내가 계속 뭔가를 집어넣지 않으면 날아가요. 집어넣지 않으면 날아가요. 진짜 많이 날아가요. 그래서 한 과목을 넣었다가 8과목에다가 알코올을 계속 떨겨야 돼요. 근데 한 과목을 충분히 적셔서 나머지 7과목이 다 말라버려요.
무슨 말인지 알겠죠? 그럼 안 되잖아요. 그래서 이게 조금 불편해요. 여러분 하나 충분하게 적시는 게 편하겠어? 8개를 동시에 적시는 게 편하겠어? 하나 적시는 게 편하죠. 하지만 나머지 7개는 포기해야 돼요. 그렇게 하면 안 돼요. 그래서 불편해야 돼요. 일 8개를 적시기 위해서는 8번을 움직여야 되기 때문에 부지런하고 불편하고 혹시나 마르지 않을까 불안해야 되는 거예요. 그게 언제까지 가야 되냐면 공부할 때까지, 저희 시험장 가서 시험 볼 때까지 계속 그래야 되는 거예요. 무슨 말인지 알겠죠? 그래서 마음 편하게 워드로 정리 한번 해볼까 이러고 앉아서 워드로 정리하면서 공부하는 줄 아시는 분들인데 택도 없어요. 네, 절대 안 됩니다. 오늘은 저 8시간 공부했어요. 뭐 했어요? 그런 분이 있었어요. 8시간 공부를 했대. 되게 많이 공부했대. 그래가지고 그래요? 그럼 내 내용 알겠네. 그래서 물어봤거든. 물어봤는데 내용 하나도 몰라요. 네, 목차도 몰라. 안 해온 거예요. 정리라고 하는 행위를 공부를 했다고 착각하는 거예요. 근데 정리하지 말라 이런 말 잔소리. 이 말을 내가 너무 많이 해서 내 호가 TMI 신인 저 에릭 신이잖아. 참나. 하여튼 알겠죠? 그래서 8개 스펀지에다가 알코올을 충분하게 적시는 날이 촉촉하게 젖어가지고 시험장에 들어가야 된다고 생각하세요. 알겠죠? 그래서 과목은 병행하시는 겁니다. 병행하세요. 초수들은 절대 조심해야 돼. 그 다음에 또 아까 뭐였죠? 이 초수 아까 말씀드렸고, 네, 뭐 또 질문이 있으시면은 혹시 내가 답변을 못 해드린 거 있으면 입력해 주시고요. 어, 아, 다시 공부해야 될 분들, 다시 공부하셔야 될 분들은요, 다시 보세요. 1년 쉬잖아요? 처음부터 다시 해야 됩니다. 무슨 말인지 아시겠어요? 1년 쉬었으면 처음부터 다시 하셔야 돼요. 여러분, 그러면 1년 쉬었으면 올해 기출 풀어보세요. 내가 다 풀 수 있는지. 내가 1년 쉬었다가 나를 빨리 내 실력을 빨리 내가 맞이해야 되거든요. 맞아야 돼. 내가 직면해야 됩니다. 내 실력을 빨리 직면해야 돼요. 그래서 올해 기출 문제를 딱 풀어봐야 돼. 하나도 보지 말고. 그리고 시험 딱 봤는데 내가 여기서 70점 나왔다. 제가 이제 답안 올려드린 거 있잖아요. 70점 나왔다. 그러면은 문제 풀면서 해도 되겠는데, 복습을 하면서 하면 되겠다 싶은데 반도 안 나왔다. 그러면 공부 제로 된 거예요. 얘기했죠? 8개의 스펀지 알코올은 다 날아갔는데 옛날에 알코올을 좀 적셨는데 라는 기억만 남아요. 다 날아갑니다. 1년 지나면 저도 6개월 안 하잖아요. 6개월 안 하면 그때 뭐였더라 이 생각나요. 나도 까먹어요. 그래서 쉬면은 안 돼요. 쉬면 다시 1, 6월 이론 공부 일정은 학원 실강이에요. 네, 실강 끝나면 토요일날 하면 보통 화요일이나 수요일날 올라가요. 동영상 화요일이나 수요일날 올라갑니다. 이론 공부는 어떻게 하면 좋냐고요? 이론 공부는 그냥 일단 제 교재로 회독 돌리시고요. 그 다음에 기본서 알려드린 거로 살을 붙이시는 거죠. 기본서를 보고 제 책을 보면은 원래 더 좋긴 해요. 왜냐면 내 책은 이제 요약하고 줄여든 건데, 근데 이제 여러분들이 얘기하는 효율, 그 효율의 측면에서는 그렇게 추천드리고 싶지는 않습니다. 사서이면 2차 시험이 어떻게 진행되냐고요? 그 면접이고, 사서는 아직까지 다른 직렬보다 면접이 그렇게 체계화가 덜 잡혀 있어요. 기출도 거의 없어. 보건도 나 좀 데이터 몇 개 없어요. 그래가지고 뭐 이런 거 물어봤다, 어떤 거 해봤다 이런 거 얘기를 하기가 힘들어요. 그래서 오히려 합격 수기를 보시면서 그 공부를 하시는 게 나아요. 면접은 2차는. 검색 디도 이론 강의 시작할 때 공부 시작해도 괜찮아. 미리 공부하고 있어야 될까? 여러분 그거를 미리 공부한 내 커리대로 진행하는 걸 고민하지 마시고
그냥 지금부터 저 두 과목씩 두 과목씩 두 과목씩 공부하고 계시라니까. 예습한다 생각하시고 아 강의 시작되면 나 그때 봐야지 이렇게 하지 마시고 오늘 분류책 아까 알려드렸던 기본서 있잖아요. 분류책하고 뭐 학교 도서관 뒤적거려 보세요. 아 이렇게 되겠지 이렇게 나오겠지 이런 식으로라도 그걸 교재가 안 나오잖아요. 제 교재 안 나오면 기본서라도 먼저 보고 계세요. 그거를 보고 그 다음에 그 기본 내용들 들어가고 하면 되는 겁니다. 그러니까 멈칫멈칫하지 마시고 저 네 과목을 돌리는 거를 1, 2월 달에 틀을 딱 잡아놔야 돼. 아직까지 1, 2월 달은 공부라고 하는 게 내 몸에 익숙해 있지 않기 때문에 1, 2월 달 되게 슬럼프 많이 빠지고요. 공부를 하는지 안 하는지 그냥 슬렁슬렁 넘어가다가 3, 4월 달에 흉내 내고 5, 6월 달 지나면 바로 문제풀이에요. 그럼 나 그동안 뭐 했나 생각 들어요. 그러니까 틀을 아까 알려드렸던 그 사이클을 계획표대로 딱 잡아가지고 일주일에 한 바퀴 무조건 한 바퀴씩 돌려야 돼 저걸. 그 다음에 이론 공부 이해와 암기. 초시의 경우 수업을 들으면서 해야 하는데 어떤 방식이 병행이 좋으냐고요? 난 이해 못하겠는데? 어떻게 얘기를 해야 돼? 이해 못하겠어요. 다시 한번 설명해 주실래요? 초반에 습관을 잘 들여야 돼요. 1, 2월 달에. 1, 2월 달 습관 되게 중요해요. 박이은님인가요? 박예은이님인가? 좀만 더 입력해 주실래요? 무슨 말씀 이해 못했어요. 2차 중요해요. 2차 중요합니다. 아마 합산으로 가겠지만 2차에서 어버버 하는 사람들은 당연히 떨어집니다. 2차 되게 중요하다고 생각 많이 얘기 들었거든요. 그러니까 1차에서 뭐 뒤집진 못하더라도 남만큼은 최소한 해야 돼요. 되게 중요해요. 노베이스이신 분들이라고 하는데 베이스를 없는 사람이 베이스를 만드는 게 바로 뭐라도 시작하는 거예요. 그죠? 수업을 들을까요? 베이스가 없는데 수업을 듣는 자격이 있는 건 아니잖아요. 그죠? 수업을 뭐든지 시작하는 게 중요해요. 예. 수업을 듣고 시작해도 되고요. 기본서를 읽고 시작해도 돼요. 왜냐하면 내가 모르는 거를 빨리 직면해야 돼요. 예, 모르는 걸 빨리 직면해야 돼. 그러니까 이거 내가 몰랐구나. 그럼 뭐라도 봐야 되겠어. 근데 읽으면 이해가 안 돼요. 그게 수업에서 해결을 해야 되는 거예요. 근데 내가 읽으면서 이해가 안 되니까 다 물어봐야지 이렇게 되면 안 되고 중요한지 중요하지 않은지 확인해야 되고요. 중요하고 중요하지 않은 걸 확인하고 그 다음에 이걸 외워야 되는지 외울 필요가 없는지를 확인하는 거 요게 시험에서 강의에서의 가이드인 거예요. 그래서 내가 선후의 문제가 아니라 기본서를 보면서 이건 내가 모르는 거구나 이건 읽으니까 알 것 같다 이런 걸 체크를 하시고 수업 때 그 내용을 가지고 이걸 외워야 되는데 내가 몰랐던 거구나 이걸 확인하시면서 가셔도 돼요. 반대로 해도 돼요. 수업 때 했던 내용으로 이거는 그때 몰랐었는데 기본서를 보니까 알겠네 이렇게 될 수도 있는 거예요. 그래서 수업을 먼저 들을까요? 기본서를 먼저 볼까요? 그러니까 순서가 중요한 게 아니에요. 우린 솔직히 방법론에 너무 매몰이 많이 돼. 특히 임용은 이거 진짜 방법론 가지고 먹고 사는 사람들도 있을 정도로 방법론 가지고 책 써서 책 팔아먹고 먹고 사는 사람이 있을 정도로 마치 방법조차가 진리가 있는지 아는 사람들이 있는데 그런 거 없어요. 궁극의 목적은 뭐라고요? 아까 얘기했죠. 외우는 거예요. 그리고 내가 아는 거 잘 말로 표현해내면 되는 거거든요. 그러면 강의 듣고 책 보는 거나 책 보고 강의 듣는 거나 뭐가 차이가 있어요? 외우면 되는 거지. 그죠? 그래서 자기 스타일을 빨리 찾으시면 돼요. 그래서 시작할 때 뭐라도 빨리 시행착오를 겪어보시는 게 좋습니다. 지금은 진짜 좋을 때예요. 1, 2월 달이 시작을 하고 시행착오를 해보고 난 이렇게 하는 게 좋은 것 같아. 내 생활 사이클에는 이런 식으로 진행하는 게 좋은 것 같아. 이런 걸 빨리 깨달아가지고 틀을 빨리 잡아야 되는 시간이에요. 한 일주일만 해봤더니 이렇게 하니까 죽겠다. 이렇게 하니까 힘드네. 내가 너무 과하게 잡았나 계획을? 이런 생각을 해볼 수도 있는 거고, 그죠? 그다음에 한번 외운 거 써봤는데 잘 안 써진다. 글씨도 문제구나. 이런 거 빨리빨리 깨달으셔야 되는 거예요.
가능하면은 모든 사람이 기본이 없어요. 그러니까 너무 큰 신경 쓰지 마시고 일단 아까 알려드렸던 기본서 있잖아요. 그 기본서 책 한 권씩 먼저 우선 보시고 구매하셔서 한 권씩이라도 먼저 보시고 그 내용에서 쭉 진행을 해가시면 돼요. 그때 보면서 읽어보고 이거 나 모르겠다, 이건 알겠다, 이건 내가 수업 들을 때 한번 봐야지, 이런 식으로 것을 체크를 하세요. 체크를 해나가시면 정리를 하시면 됩니다. 그렇게 하는 게 제일 좋아요. 글씨 못 알아보면 채점할 때 어떻게 되는데. 나도 첨삭 가끔 하다 보면은 못 알아보는 글씨 나올 때 있어요. 그러면 이게 대화식인지 레화식인지 레라식인지도 모르겠을 때가 있다니까. 네, 그런 경우 있습니다. 자, 또 질문 아까 해결 안 됐던 거 뭐 있죠? 아까 내가 메모를 해놓을 걸 깜빡했어. 얘기 다 했구나, 어지간한 건. 네, 효과적인 공부 방법을 문의를 제일 많이 하시는데, 효과적인 공부 방법 우선 얘기할 때 제가 다른 거 다 버리고요. 가장 효과적인 거는요, 이론을 빨리 보고, 순서 이론을 빨리 본다. 그 다음에 이론의 회독은 꼼꼼하게 찬찬히 보는 게 아니라 빠르게 여러 번 돌리는 거다예요. 빠르게 여러 번 돌리는 거고, 그래서 이거 어디 나왔던 건데, 이거 어디 나왔던 건데, 문제를 보면 이거 어디 나왔던 건데인지를 빨리빨리 찾는 거예요. 그리고 문제랑 이론을 계속 돌리는 겁니다. 문제랑 이론, 문제와 이론, 문제 이론. 그래서 제가 수업 때 사용하는 문제는 점검용으로, 최종 점검용으로 활용을 하시고, 스터디를 하면서 단수 남기를 내가 충분히 했는지 안 했는지 이런 것들을 점검해 나가셔야 되는 거예요. 예를 들어서 뭐 그 북토크 시행 시 주의점, 뭐 스토리텔링 시행 시 주의점, 이런 거 글을 쓰기 힘들면 말이라도 최소한 3가지는 얘기할 수 있어야 돼요. 뭐 이러이러한 거 이거 3가지였지. 이게 나와줘야 되는 거예요. 외웠어야 되는 거니까. 그 다음에 법령은요, 그 학교도서관 운영론에 있는 법령은 다 보셔야 돼요. 학교도서관 운영론에 있는 법령은 다 보시고 그 내용으로 어느 정도는 이야기를 할 수 있어야 돼요. 로드맵은 1에서 6월 공부한 걸 쓱 정리하는 느낌이기는 하죠. 예, 그런 거 맞아요. 근데 쓱은 아니에요. 제가 이렇게 쓱 하는 스타일이 아니라서 쓱 정리는 아니에요. 그러니까 법령은요, 그러니까 일단은 법에 있기 때문에 시험 문제 나오는 게 아니라 책에 있기 때문에 시험에 나오는 거거든요. 책에 있기 때문에 책에 있는 법령을 보시는 거예요. 책에 있는 법령. 그래서 이제 그 틀린 경우가 종종 있긴 있어요. 틀린 경우가 종종 있긴 있는데, 종종은 가끔 가다 있긴 있는데 그게 큰 문제가 되진 않거든요. 문제가 되면 바로 이시정 들어가니까 선생님들도 그런 거 신경 안 쓰시거든요, 출제할 때. 그러니까 그런 정도까지는 고민 안 하셔도 되겠지만 범위를 잡는데 되게 막연하고 크잖아요. 그래서 이 시험이 어려운 거예요. 학교도서 같은 게 특히 뭐 범위 너무 넓고 규정도 되게 많고 하잖아요. 근데 그거를 일단은 무작정 외운다기보다는 일단은 이게 법령이, 여기 법령이 있고 여기 법령이 있고 이런 거, 어디에 법령이 뭐 어떤 게 나오는구나, 이런 걸 위치를 일단 잡으시는 게 중요해요. 그럼 법령만 있는 게 아니라 이플라, 뭐 학교도서관 가이드라인, 유네스코, 그다음에 뭐야, 한국 도엽 기준과 제도 규정 무지하게 많이 나오거든요. 이거 끊어졌네. 채팅이 끊어졌어. 다시 나왔다. 깜짝이야. 제도 규정도 되게 많이 나오거든요. 그런 부분들도 감안하셔야 됩니다. 감안하셔서 정리를 하셔야 돼요. 그래서 일단은 보기는 다 본다는 생각으로 하셔야 돼요. 한 2년, 진짜 전국에 20명 뽑고 이럴 때, 20명 뽑고 이럴 때 합격한 친구가, 내가 그 친구 책을 본 적이 있거든요. 봤는데 안 외워지는데 옆에다가 무조건 외운다라고 써놨어. 무조건 외운다, 무조건 외운다. 자기 다짐을 써놨어. 책에다가. 그랬던 친구도 있어요. 기출 분석이 완료됐는데 책자나 자료로 출간이 되냐고요? 지금 이제 조금씩 만들고 있어요. 편집도 좀 해야 되고, 그 다음에 기출문제 정답을 일단 1차 버전으로 해서 한번 돌려볼기도 할 거고요.
올해 안에 한번 뿌려볼까 하는 생각을 하고 있어요. 정식 출판은 아니더라도 뭐 제본을 해서 제본 자료라도 한번 배포를 하고 그다음 피드백도 좀 받고 그렇게 할까 싶긴 합니다. 그거 자료를 이제 그 여름방학 때 그 기출 단원별 전 분석할 때 있죠. 그때 수업 자료를 이제 답 다 들여가 있는 걸로 해서 배포를 할까 싶어요. 올해는 뭐 제가 답 찾아온 거 보여드리고 받아 쓰는 시간이었어요. 거의. 서술 문제는 그러니까 시험이죠. 서술 문제는 당연히 어렵죠. 일주일에 8과목 한 번씩은 보는 게 좋아요. 네. 한 번씩 보는 게 좋습니다. 그래서 1부터 4일 동안에 저 8과목을 보는 거예요. 4일 동안 8과목을 보고 나머지 3일 남잖아요. 7일이니까. 3일 남을 때 이 3일 동안에 나머지 과목 내가 부족하다 싶은 걸 한번 보셔도 되고 이해가 안 된다 하셨던 거 보셔도 되고 그때 교육학 한번 해야 돼요. 교육학 안 하면 안 되잖아요. 교육학 해야 되고요. 이 남은 3일 동안에 교육학 해야 되고 내가 진도 못 뽑은 거 나머지 저기서 보충하셔야 되는 거예요. 그렇게 가셔야 돼요. 3일 동안 보충. 최소한 일주일에 한 번씩 돌리고 내가 돌렸는데 기억이 안 난다는 나머지 시간 동안에 보충하셔야 해놔셔야 되는 거예요. 진도도 다 못 나갔다 그러면 꼭 그 진도 나가셔야 되고 계속 돌리면서 외워야 되고 알겠죠? 오늘의 제일 첫 두 가지 키워드 스펀지다. 알코올 스펀지 그거랑 하나는 외우는 거에 효율을 따지지 마라. 예. 이해도 효율을 따지면서 하기 때문에 이해라는 말을 자꾸 하는 거예요. 그래서 암기를 여러분 어차피 암기 한 걸로 시험 보러 가는 겁니다. 예, 내가 뭐 스토리를 짜서 가는 게 아니에요. 논술하고 논리적 전개 이런 거 아니에요. 다 외워서 써야 되는 거예요. 이명 2차는 없어요. 예. 시중에 있는 저도 이명 2차 준비하는 학생 2008년도 합격한 친구 준비할 때 한번 봤는데 그 친구도 면접책 사가지고 외우더라고 다. 네, 2차 면접 사서 외우더라고요. 그래서 지금 뭐 또 면접도 스타일들이 좀 다르잖아요. 뭐 평가원이나 뭐 이런 것도 있고 해서 다른데 2차 면접은 좀 더 데이터가 쌓여야 돼요. 쌓여야지 가능합니다. 가능하면요. 그러니까 내가 할 수 있는 분량이 몇 페이지인지를 생각을 해보세요. 내가 할 수 있는 분량이 몇 페이지인지 생각을 해보시고 할 수 있는 분량 대비로 최소한 사이클을 여러분 6개월 동안에 전체를 한 번 봐야지 이러면 안 돼요. 전체를 한 번 보는데 6개월 동안 봐야지 하면 안 되고 최소한 2달입니다. 최소한 2달에 한 번 사이클이 돌아야 돼요. 2달에 한 번. 그러니까 수업은 수업대로 따라오셔야 되고 그 다음에 전체 사이클 저 돌리는 게 2달에 한 번. 그럼 이제 역산을 하시면 되겠죠? 역산을 하시면 되겠죠? 근데 처음 볼 때보다는 두 번째 볼 때가 좀 짧고요. 세 번째 볼 때가 좀 더 빨리 볼 수가 있어요. 점점점. 왜냐면 중간중간에 이제 수업으로 추가가 되죠. 수업으로 이제 이해가 안 됐던 게 들어가기 시작하죠. 그 다음에 혼자 봤던 것 중에서 이제 회독이 돌아가면서 암기가 되거나 이해가 됐던 분들 빨리 넘어갈 수 있게 되죠. 그런 것들이 있기 때문에 일단은 내가 한 달 동안의 사이클을 돌려보고 내가 감당할 수 있을 만큼의 진도량을 스스로 판단을 해보셔야 돼요. 그래서 판단해 보시고 그 다음 단계 돌아가시면 되는데 2달을 넘기진 마세요. 2달을 넘기면 그때부터는 공부가 안 됩니다. 이건 학원 시스템이 나름 과학적인 거예요. 2달 동안 석 달짜리 어디 이론 강의가 석 달짜리를 진행해서 히트 친 거 하나도 없어요. 모든 게 2달 안에 끝나야 돼요. 1차 채점이 한 군데서 다 채점이에요. 그 출제하셨던 분들이 모여가지고 한 군데서 다 모여가지고 전국 채점을 다 합니다. 또 질문 있으신가요? 질문 있으면 입력해 주시고요. 나 혹시 또 아까 빼먹은 거 있는지 한번 다시 올라가 보게. 효과적인 거 아까 얘기했고요.
아, 여러분들 무슨 말인지 알겠다. 지금 상당수 이제 초수들의 불안감이 있는 말들이 대부분이네. 변형 문제는 또 변형을 하니까 변형 문제지. 또 바꿔야죠. 변형 문제는 또 바꿉니다. 목차 구성을 한번 해보시면 아마 막상 해보세요. 막 그 목차를 베껴 쓰는 게 아니라 세부 목차, 그 목차 안에 또 목차, 작은 항목까지를 쫙 구성을 해보시면서 내가 스스로 구조화를 시키기 시작해요. 그걸 대신에 컴퓨터로 하지 마세요. 가능하면. 컴퓨터로 하면은 편집을 하게 되지 공부를 하게 되지 않아요. 그래서 좀 내 글씨가 마음에 안 들어도 손으로 한번 해보세요. 그게 좋습니다. 책은요, 출제는 최신판으로 합니다. 출제는 거의 최신판으로 하기 때문에 최신판을 보면 좋은데 5판하고 6판에 큰 차이가 없는 경우가 많아요. 윤희훈 교수님 책 얘기하시는 거야? 분류론 테일사? 그거는 그렇게 큰 차이 없을걸요? 교재 그 KDC나 DDC 개정이 없었기 때문에 그건 그렇게 큰 차이는 없을 거예요. 정리요. 정리는 정리가 맞는 분이 있어요. 정리하는 방법의 공부 방법이 맞는 분이 있고 정리하는 방식의 공부 방법이 안 맞는 분이 많아요. 생각보다. 정리로 딱 뭔가 한 권이 완성이 돼서 이제 이게 다 내 거야 라고 생각이 들어서 딱 펼쳐봤는데 기억이 하나도 안 나는 분들이 있어요. 내가 그런 스타일 내가. 그래가지고 내가 정리로 내가 언제지? 저 고등학교 때 친구 녀석 하나가 자기는 이것만 보면 된다 그래가지고 막 뭐 자기가 정리한 걸 막 보여주는 거예요. 자랑 삼아. 그래가지고 그래? 그래서 나도 한번 따라해봤어요. 정리에 2달 걸렸어요. 기억이 하나도 안 나요. 그래가지고 중간고사 완전 폭망했죠. 정리한 노트 하나 있는데 내가 노트를 안 보더라고. 정리한 거를. 정리를 한 거를 다시 보지 않을 거면 하지 마세요. 내 글씨가 싫잖아요? 그럼 하지 마세요. 기본서 빠르게 읽고 암기. 그게 차라리 나아요. 여러 번 돌려보는 게. 2003년에 자격이 생기는데 2001년부터 내 강의를 보면서 준비하는 게 좋을까? 그거는 판단해 보시기 나름인데 뭐 교재 개정이나 이런 것 때문에 걱정이 돼서 그러신 거라면 개정은 추가 내용 이제 추록은 카페에다 올리니까 그걸 참고하시면 될 것 같고 내년에 목록 개정이 KCR 4판으로요. 지금 KCR 2020 올해가 관건이에요. 올해가 목록분과위원들이 올해까지가 1차 임기예요. 그래서 KCR이 개정이 될지 모른다는 얘기는 들은 적이 있는데 목록분과위원들이 자기들 임기 안에는 KCR을 개정하자라고 얘기까지는 했다라고는 하나 아직 모르겠다라고 되게 도협에다 직접 문의를 했었거든요. 모르겠다 그러더라고요. 그래서 그게 또 개정이 돼도 문제가 뭐냐면 KCR이 개정해도 그 개정된 내용으로 책이 나와야 돼요. 그렇기 때문에 그거 개정에 대한 불안감 같은 거 너무 키울 필요까지는 없고요. 그 다음에 제가 개정이 되면은 개정된 내용은 카페에다 올리니까 올리는 내용을 확인하시면 되고 일부 누락됐을 수는 있어요. 근데 그렇게 크게 누락시키진 않는 편이니까 참고하시면 될 것 같고요. 기본서는 공부를 하는데 돈 아끼면 안 됩니다. 내 책은 안 사도 되지만 기본서는 사세요. 한 권씩은 꼭 사세요. 하나씩은 있어야 돼요. 내 시간 관리요? 나 시간 관리 안 하는데 잠 안 자고 이러는 거예요. 여러분 그냥 개정할까봐 걱정이어도 상관없어요. 올해 개정 만약에 내년 한 2월이나 3월 달에 개정되잖아요. 그 해 시험에는 안 나와요. 교수님들도 바보가 아니거든. 아니 내 제자들이 지금 올해 개정된 책으로 안 배웠어. 그럼 안 배운 내용을 시험 문제 낼까요? 찬성할까? 안 되겠지. 책이 안 나오면 그것도 안 돼요. 그런 거 걱정하지 말고 있는 거를 내가 다 안다. 그 다음에 혹시 개정되면 딴 거에서 다 맞추면 되지. 목록 몇 프로밖에 안 돼. 11%. 단행본 출제 근거가 있어야지 돼요. 그래야지만 그걸 가지고 학생들이 공부를 하고 그 공부한 내용으로 시험을 보기 때문에 그죠? 시험을 보기 때문에 가는 거예요.
잠을 안 자는 게 시간 관리는 잠을 안 자는 게 비법입니다. 자료 조직은요, 김정현 교수님 책을 보시고요. 자료 조직은 김정현. 그 다음에 학교 도서관은 이병기. 독서 교육은 변우열. 정보봉사 검색 디지털 도서관 내 책. 검색이나 디지털 도서관 이수상 선생님 책이 좋아요. 이수상 선생님 책이 좋고, 정보봉사는 지금 틀이 되게 이상해졌어요. 틀이 조금 이상해졌는데 그래도 박준식 교수님 책이죠. 그러니까 분류 목록은, 자, 정리해드리면 교수님 책만 말씀드리면, 분류 목록은 김정현 교수님 책, 정보검색이나 디지털 도서관 이수상, 그 다음에 학교 도서관은 이병기, 독서교육은 변우열, 정보봉사는 박준식, 교수 매체는 이병기. 그게 이제 가장 기본이에요. 그 다음에 나 이거는 한번 해보고 싶어. 지금 공무원에서 시도하고 있는 건데요. 시간 관리를 하는 시간 관리라는 단톡이 있는 거야. 시간 관리 단톡. 그래가지고 요즘에 지금 공무원들 되게 열심히 하고 있거든요. 아침에 이렇게 생활 단톡을 하는 거예요. 생활 단톡. 그래가지고 나는 초대를 일단 해야 돼. 나 초대를 하고 내가 만들 수도 있고요. 아침에 일어나서 내가 책을 펼친 다음에 내 사진을 찍어갖고 찍은 사진에 그 밑에 시간 찍는 앱 같은 거 있더만요. 공부 앱이 있더라고. 그래서 찍어갖고 이제 올리는 거야. 나 지금 공부 시작한다. 올리고 이제 올리고 그 다음에 공부를 하고 또 다시 이제 두 번부터 시작하면은 또 후반부 시작하면 또 후반부 시작한다. 올리고 서로 이제 하는 거죠. 오늘 누구 아직 출석 안 했네요. 그러면은 서로 걱정해, 아픈가요? 걱정해주고. 요런 거 괜찮더라고. 요건 온라인까지 다 참여해서 하면 너무 시끄러울 것 같고, 실강 위주로 한번 해볼까 싶기도 하고, 네. 여기 단톡 하나 만들어서 지금, 하는 친구들이 있어요. 시간 관리인데 처음엔 인스타에다 해볼까도 싶었었는데, 인스타보다는 단톡이 난 것 같더라고요. 올해 변형 문제랑 내년 변형 문제 똑같이 안 내려고 노력해요. 예. 다르게 내려고요. 나도 좀 다르게 내봐야지. 이번에 이제 완전 동영으로 내가 한번 똑같이 만들어 봤잖아요. 동영으로 이제 16회 정도를 진행을 해봤으니까 한번 해볼까 싶어요. 한번 해볼까 아니라 변형은 당연히 하면 똑같이 안 내요. 똑같이 내면은 나도 그렇게 하면은 발전이 없어요. 문제의 발전도 없고 강의 발전이 없어서 똑같은 거 물고 먹는 것보다는 바꿔서 냅니다. 이건 걱정 안 해도 돼요. 시간 관리 단톡 온라인도 끼워달라고요? 실강생들만 말고. 하긴 온라인도 한번 해볼까 싶긴 하네. 시간 관리 단톡을 어떻게 모집을 하죠, 근데? 단톡을 한 톡에다가 한 10명씩 해갖고 몇 개를 만들 수도 없고. 그래서 규칙 세워가지고 한번 그것도 고민해 볼게요. 시간 관리 단톡 내가 그 얘기 해보고 싶었는데 너무 공식적으로 하면 힘드니까 공식적으로 한번 해볼까? 한번 고민해 봅시다. 예, 고민 한번 해볼게요. 그래가지고 이제 원칙 같은 거 정해가지고 공지사항에다 이렇게 딱 띄워놓고 아침에 일어나서 책을 펼치자마자 이제 자기 거 이렇게 찍어서 올리고. 지금 되게 잘하고 있어요. 공무원 실강생들 6명이 모여가지고 되게 잘하고 있어요. 요런 지금 언택트 시대 때는 이렇게 해서라도 스스로를 강제를 해야 되는 거죠. 원래 공부는요 강제로 하는 거예요. 저축도 원래 강제로 하는 거예요. 그런 거 똑같아. 공부도 저축이거든요. 지식을 저축하는 거기 때문에 강제로 하는 거예요. 자율 이런 거 없어. 그것도 반장도 괜찮을 것 같네요. 예. 좋은 아이디어들입니다. 이 방법이 이제 공무원들
밥 사주면서 코로나 뚫고 내 수업 들으러 온 친구들 고맙잖아. 그래가지고 막 일주일에 한 명씩 밥 사줬거든요. 그래가지고 밥 사주면서 얘기 들어다 보니까 괜찮더라고요. 내가 여러분들 1년 동안 이제 앞으로 내 수업을 들으면 1년간 내가 여러분들 담임이에요. 그래가지고 여러분들하고 같이 뛰는 거야. 이거 장난 아니에요. 임용은 내 공무원하고 너무 달라요. 게다가 여러분들 저기 한 10월달 되잖아요. 그럼 예민해가지고 막 나 찌르고 다니고 난리도 아니야. 예민해가지고 아주 그냥 어휴 장난 아니에요 진짜. 내가 거쳐 듣는 신인수 뭐 디스 엄청 많이 들어요. 어? 엄청 디스하더만. 뭐 생긴 것부터 마음에 하나도 안 들어. 심지어 머리카락 꼬부라진 것도 마음에 안 들어 봐. 에이. 하여튼 그렇고요. 이해는 하지만 기분이 좋진 않다. 하여튼 담임 역할을 좀 해야죠. 예. 여러분들 관리도 좀 해줘야 되고 하니까 괜찮은 것 같은데? 단톡방. 나도 이제 하루 스케줄의 시작을 난 못해. 나는 보통 사람하고 사이클 완전 달라요. 나는 뭐 3시, 4시에도 안 졸려. 그리고 7시쯤 일어나고. 뭐 나 디스하는데 뭐 방어는 아무도 안 해주더라고. 뭐 다 봤어. 내가 또 이렇게 제보자가 있어가지고 봤는데 뭐 엄청 디스를 하는데 뭐 방어는 안 해주더라고. 뭐 그런가 보지 뭐. 에휴 그냥 그렇더라고요. 자 아무튼 이거 뭐 수다가 길어지면 됐고요. 너무 엑기스 저 영양가 없어지고 또 나간 사람들 많았을 거야 지금 보면 또 80명 늘었네. 예. 89명까지 갔다가 지금도 가고 있구나. 네, 공부 방법 요거는 제가 요거 Q&A 한 거는 프리토크 한 거는 유튜브에다 임시로 올려놓을 거예요. 임시로 걸어놓을 거고 오늘 밤 내일까지 걸어놓고 지울 겁니다. 지울 거고 요 내용을 이제 카페에다가 연결을 시킬까? 아니야 해커스 쪽에다 넘겨볼까? 좀 그래 한번 해볼까 싶어요. 예. 체력 키워서 체력은 키우는데 옛날만큼은 안 되더라고요. 몸이 좀 많이 지금 옛날엔 목소리도 이러지 않았거든요. 안 갈라졌거든요. 근데 지금 나 2시간 떠들었다 목소리 확 갔잖아 지금. 지금 좀 관리도 좀 해야 되고 그러니까 이 관리가 더 강해져라는 힘들 것 같고요. 망가지지 않도록 잘 관리하겠습니다. 지금 그래서 학교 수업 하나 빼야 될 것 같아요. 몸이 좀 안 좋아져서 이제 1년에 한 번씩 2007년 이후로 1년에 한 번씩 병원에 가요. 뻗는 뭐 병 때문에 한번 항상. 진짜 그거 한번 생각해 볼게요. 언제부터 할까? 뭐 생각났으니까 지금부터 해야 되겠다. 모집해가지고 방법론 한번 해서 지금도 목 갈라지고 있어요. 옛날에 이런 거 몰랐었는데. 한번 방법 한번 고민을 해가지고요. 해볼게요. 우리 단톡방에다 공지를 해가지고 단톡방에다 하지 말까? 공지할 데가 없네. 그래서 일일 스케줄 관리 단톡 해가지고 나한테 개별톡을 나한테 주고 실명으로 해야 돼. 그거 실명으로 안 하고 또 중간 탈퇴하면은 물론 제거입 없음. 중간 탈퇴 이런 건 진짜 안 되는데. 하여튼 탈퇴할 거면 나한테 이 얘기하고 탈퇴할 것. 뭐 이런 거. 그게 좀 돼야 되면 좋을 것 같아요. 내부 규칙도 좀 정해야 되고. 그럼 한번 공무원 지금 진행하고 있는 친구들한테 한번 내가 물어볼게요. 물어보고 뭐 내부 규칙 좀 정해놓은 거 좀 있으면 달라 그래가지고 참고해가지고 공지 한번 해서 실강 개강할 때쯤부터 할까. 뭐 그게 또 1월달부터 하는 게 나을 테니까 지금은 다들 좀 뭔가 되게 이렇게 간본다 해야 되나?
망설망설하고 있는 느낌도 좀 있고 막 그래요. 내가 잘할 수 있을까 부담감 뭐 이런 게 좀 많아 보이기도 하네. 됐죠? 자, 그럼 질문 더 없나요? 앞에서 뭐 어지간한 얘기들은 다 한 것 같고요. 질문 더 있으면 뭐 초수도 말씀드렸고요. 직장 병행은 많이 합격하셨어요. 그러니까 뭐 교육대학원 다니시면서 일하면서 또 합격 많이 하셨어요. 지금처럼 TO가 나면 가능해요. 그건 제가 알아서 한번 해보겠습니다. 그 시간관리 단톡 여러분들끼리도 좋은데 일단 내가 보고 있다라는 게 좀 강제력이 있을 것 같아요. 내가 보고 있다가 강제력이 있을 것 같아서 강제력 유지를 위해서도 내가 좀 들어가 있는 게 좋을 것 같아. 바로 내리진 않을 거고요. 내일까지 유지할 거예요. 요거는 내일까지 유지할 예정입니다. 내일까지 링크 타고 들어오셔서 보시면 돼요. 찍어놓은 거를 올릴게요. 지금 이거 아마 아까 저기 가요가 들어가갖고 끝나자마자 저작권 신고 날라올 거예요. 그러니까 내가 올려놓고 링크를 단톡방에다가 링크를 타고 들어오기만 하게 해서 한번 할게요. 내가 계속 쳐다보고 있는 강제력이 있어야지 여러분들이 좀 따라올 것 같아. 따라온다기보다는 좀 이렇게 지킬 것 같아. 그래서 가끔 톡방에다가 내가 한마디 하고 오늘은 출석 다 하셨나요? 뭐 이런 거 한마디 하고 해가지고 진짜 담임처럼 내가 관리반을 한번 온라인 관리반을 한번 만들어 봐야지. 재밌을 것 같은데. 재밌을 것 같지 않아요? 한 10명? 몇 명이 적당할까? 10명? 10명씩 딱딱딱 끊어가지고 하면은 재밌을 것 같긴 하다. 자, 뭐 더 질문 없으시면 이제 마무리하도록 하겠습니다. 수고 많으셨고요. 요 동영상 벌써 이것도 42분 했네. 나 오늘 집에 일찍 간다는데 쫓겨나는 거 아니야? 어제도 못 들어갔거든요. 하여튼 하여튼 그래요. 못 들어가고 계속 여기서 이거 자료 만들었는데 하는 데는 1시간 걸리고 준비는 40시간 넘게 하고 몰라 어떻게 되겠지. 자, 고생 많으셨고요. 수업 시간에 만나요. 혹시 뭐 좀 뭐 이렇게 이런 스트리밍이 필요하다 싶으면 톡방이나 이런 데다가 이렇게 올려주시면 고민해 볼게요. 네, 수고하셨고, 네, 빠이빠이 안녕입니다. 네, 수고하셨어요. 수업 때 만나요. 안녕.